మీ బిజినెస్ విస్తరించాలనుకుంటున్నారా? మార్చి 16-17 హైటెక్స్ లో ఫ్రాంచైజ్ ఇండియా బిగ్గెస్ట్ ఫ్రో ఎక్స్పో. తిరుమల శ్రీవారి భక్తులకు రైల్వే శాఖ శుభవార్తను అందించింది. కొత్తగా మరో రైలు నేడు పట్టాలెక్కింది. ప్రధాని నరేంద్ర మోదీ చేతుల మీదుగా ప్రారంభమైంది. తిరుపతి కేరళలోని కొల్లాం మధ్య కొత్తగా ఈ ఎక్స్ప్రెస్ రాకపోకలు సాగించనుంది. ఈ రైలు చిత్తూరు, కాట్పాడి, జోలార్పేట, సేలం, ఈరోడ్, తిరుపూర్, కోయంబత్తూర్, పాలక్కాడ్, త్రిశూర్, ఆలువ, ఎర్నాకులం టౌన్, కొట్టాయం, తిరువల్ల, చెంగన్నూర్, కాయంకుళం, చెంగన్సరి, మావెళికార, కాయన్కులం మీదుగా కొల్లాంకు చేరుకుంటుంది. ఈ రైలు వారంలో 2 రోజులు నడుస్తుంది. తిరుపతి నుంచి కొల్లాంకు మంగళవారం, శుక్రవారం బయలుదేరుతుంది. కొల్లాం నుంచి తిరుపతికి బుధవారం, శనివారం బయలుదేరుతుంది. తిరుపతిలో మధ్యాహ్నం 2:40 ప్రారంభమై మరుసటి రోజు ఉదయం 6:20 కొల్లాం చేరుకుంటుంది. తిరుగు ప్రయాణంలో కొల్లాంలో ఉదయం 10:45 బయలుదేరి మరుసటి రోజు ఉదయం 3:20 చేరుకుంటుంది. ఈ రైల్లో 2 ఏసీ 2 టైర్ కోచ్లు, 5 ఏసీ 3 టైర్ కోచ్లు, 7 స్లీపర్ క్లాస్ కోచ్లు, ఒక పాంట్రీ కార్, 2 జనరల్ సెకండ్ క్లాస్ కోచ్లు, సెకండ్ క్లాస్ కోచ్ దివ్యాంగుల కోసం, ఒక లగేజ్ కమ్ బ్రేక్ కోచ్ ఉంటుందని రైల్వే శాఖ తెలిపింది. ఈ రైలు తిరుమల శ్రీవారి దర్శనం కోసం వచ్చే భక్తులకు ఉపయోగంలో ఉంటుందని రైల్వే అధికారులు చెబుతున్నారు. అంతేకాదు అయ్యప్ప భక్తులకు కూడా సౌకర్యంగా ఉంటుందని అంటున్నారు. తెలుగు రాష్ట్రాల నుంచి అయ్యప్ప భక్తులు ఎక్కువ మంది కేరళ వెళ్తారు. అక్కడ స్వామి దర్శనం అనంతరం తిరుమలకు వెళ్లేవారు ఎక్కువగా ఉంటారు. వారికి రైలు చాలా సౌకర్యంగా ఉంటుందంటున్నారు. సికింద్రాబాద్, విశాఖ, కలుబురికి, బెంగళూరుతో పాటు మొత్తం 10 రైళ్లను ప్రధాని నేడు ప్రారంభించారు. దీంతో దేశంలో మొత్తం వందే భారత్ల సంఖ్య 51కి చేరినట్లయింది. ఇవి 45 మార్గాల్లో పరుగులు తీస్తున్నాయి. అత్యధికంగా ఢిల్లీ గమ్యస్థానానికి దేశంలోని పలు ప్రాంతాల నుంచి 10 వందే భారత్ ట్రైన్లు అందుబాటులో ఉన్నాయి. గుజరాత్లోని అహ్మదాబాద్లో జరిగిన ఈ కార్యక్రమంలో మోదీ పాల్గొన్నారు. ఈ సందర్భంగా 85,000 కోట్ల విలువైన రైల్వే ప్రాజెక్టులకు ప్రధాని శంకుస్థాపనలు, ప్రారంభోత్సవాలు చేశారు. వీటిలో కొన్నింటిని జాతికి అంకితం కూడా చేశారు. దక్షిణ మధ్య రైల్వే పరిధిలో 9 పీఎం గతిశక్తి కార్గో టెర్మినళ్లు, 11 గూడ్స్ షెడ్లు, 2 జన ఔషధి కేంద్రాలు, 3 రైల్వే కోచ్ రెస్టారెంట్లను ప్రధాని నేడు ప్రారంభించి జాతికి అంకితం చేశారు. కొల్లాం తిరుపతి మెయిల్ ఎక్స్ప్రెస్ పలు మార్గాల్లో 2వ లైను, 3వ లైను, గేజ్ మార్పిడి, బైపాస్ ట్రైన్లను ప్రారంభించారు. ఏలూరు రైల్వే స్టేషన్ ఆవరణలోని గూడ్స్ షెడ్ నిర్మాణానికి మోదీ వర్చువల్ గా శంకుస్థాపన చేశారు. ఈ కార్యక్రమంలో ఏపీ గవర్నర్ జస్టిస్ అబ్దుల్ నజీర్ తదితరులు పాల్గొన్నారు.